দেখো চাই, বেইল বাজের কটা, হ্যাঁ? তারার খবর নাই। আর কালা চান্দর লগে তারা জুড়ি মারইন। কালা চান্দর আকল তারা টাইন অইযিতো যুদি। আর মাস ফুরিয়া আইলে খালি বেতন নিতা। টাইম ফুরবার আগে কইবা বেতন দিলাও। আর কাম কাজও দিও নাই। কালা চান্দর লগে জুড়ি মারিয়া তারা রইবো নি, তারা কানো আর কালা চান্দ কানো? এমনে বেতন বেশ দেয় নি ইগুরে? তারা হগুর লগে জুড়ি মারিয়া আইবা কামো। দেখি চাই নবায়। কিতা রে? সালাম আলাইকুম। ওয়ালাইকুম সালাম। দুইজনে বইয়া অনো জুয়া মারতা, 11টা বাজি যার গিয়া, কাম কিন কে করতো? আমরা আর কামো যাইতাম না কইছি। কিতার লাগি? আপনে মুখ চাইয়া গুড়িত মারইন আমরা, আমরা কামো যাইতাম না। কিতা গুড়িত মারছি? আপনে কালা চান্দরে দেইন 30,000 টেকা, আমরারে 20,000 টেকা। ওটার লাগি যাইতাম না আমরা। তুমি তাইন অউ জ্বলায় মররায় নি, কালা চান্দরে দেই 30,000, তুমার তানরে 20,000। তুমি তাইন কালা চান্দর গুড়িত যাইতায় পারবায় নি? ই কাম তো সমান সমান তো করি নাই, না বেশ কম কাম অয়। কাম হকলে করইন না। বরঞ্চ আমরা কিছু আকল লাগে। বরঞ্চ আমরা কাম ফাজিল করি। তুমি তাইন তো আকল, তুমার আকল আনমান তুমি তাইন কাম করবায়, আর তার বেটার আকল আনমান তে কাম করবো। তুমি তাইন অউ জ্বলায় জ্বলরায় নি, তারে বেতন বেশ দিলাইয়ার, আর তুমার তানরে কম দিয়ার। তে আও, দেখি আইজ পরীক্ষা করিলিতাম, কার আকল বেশি। আও চাই। আও রে, আও। আও। দেখিলাই, আও। কালা চান্দ দেখি আবো আয় না। ও, অউ আর। বেইল বাজের কটা দেখো চাইন, এখন আইতরা যেন, আর আমরার খালি গুতানি তাকিও। অউ আর কালা চান্দ। ও আইজ তুমার পরীক্ষা করিলিমু। আইছইন দেবো কালা চান্দ। সালাম আলাইকুম। ওয়ালাইকুম। ওয়ালাইকুম সালাম। আইছো নি? তুমিও তো দেরি করিলিলায়, আচ্ছা যাক। ইয়ো করো, গাই এগু হুনছি অনো ফর অইছে। জি। ফুরুত যাও চাইন, দেখিয়াও গিছাইন গাই এগু ফর অইলো নি। দেখি আইতাম নি? ও, দেখিয়াও চাইন, মানষে খালি কইতরা গাই এগু ফর অইছে, দেখিয়াও চাইন ফর অইছে নি হাছা। আইতে তো আর দেখলাম না, চাচা। মানষে আইয়া কইতরা বা, ফর অইছে, দেখি হে যাউক গিয়া দেখিয়াও ফুরুতে। চাচা, তারে দিলা কুন সময় আর বাক্কা কত সময় তো অইগেলো, আবো আয় না কি? ওই, অউ আর মনো কয়। ও রে রে, দেখিয়ার। ওই, অউ আর। দৌড়ে আয়, লড়ি চড়ি আয়। কিতা খবর? ও, বাচ্চা দিলাইছে তো গাইয়ে। বাচ্চা দিছে নি? দিছে। আচ্ছা। যাও চাইন হালিমে দেখিয়াও চাইন হাছা বাচ্চা দিছে নি? জি, আচ্ছা, যাইয়া। যাও চাইন দেখি। দেখি, হালিমে আইয়া কিতা কইন, তুমি তো কইলা বাচ্চা দিছে। কই আর বুঝবাইলাম না, তারেও দিলা, তারেও দিলা, বাচ্চা দিছে নি। ইগে যখন কইলো দিছে, তে তো ঠিক আছে মনো কয় দিছে। অউ ইনো আমি একটা দেখি, কে কতখান জুয়া করতা পারইন, আমার এক জুয়া এগু আছে। ইনো বুঝবাইতা না, থুড়া বাদে বুঝবাইবা। জি আচ্ছা। আচ্ছা, এ আও, নান। আপনে দিলা চাচা 11টা বাজি যার, আবো তার খবর নাই। ও গাইয়ে বাচ্চা দিছে নি? অখান দেখিয়া আইতে সময় 1 ঘন্টা লাগি যায়। তা তো অলা কারবারও তারার, কুনুবায় দিয়ারলে কুনু কাম যেন সুন্দর মতো করিয়া আইবা। অউ আর মনো কয়। না, ও, অউ আইছে। অখানো গফল আইছে। চাচা, চাচা, তুমার তো পুরা খুশির খবর, গাইয়ে তো আছার লগর বাচ্চা দিলাইছে, এখন তো দুধ খাইবা। দিছে নি? জি অয়। আচ্ছা, দুধ খাইমু, আমিও খাইমু, তুমার তানরেও তো খাওয়াই না নি, আমি একলা কুনু খাইলাই নি। আল্লার হুকুম, গাইয়ে তো বাচ্চা দিতো, দিতো না নি তে। গাইয়ে তো বাচ্চা দিতো, দুধ তো খাইতায়, মুরব্বি মানুষ, আল্লার হুকুম, দিছে বাচ্চা। ওই, তে যাও চাইন, কালা চান্দে দেখিয়াও গিছাইন, হাছা বাচ্চা দিলো নি। তারা যখন দেখছইন, আমিও দেখতে লাগবো নি। ও, তুমিও দেখিয়াও গি যাও। আল্লার তো হুকুম, গাইয়ে বাচ্চা দিবো এমনে, মনো কয় দিছে। আচ্ছা, তুমি যাও, তুমি একবার গিয়া দেখিয়াও চাইন দেখি। ইটা কতজনরে পাঠাইতা দেখা? থুড়া দম লও। আবো এবারে আবো যে না আয় না। অউ নু আইয়া হারছে। চাচারে কইয়ার গাইয়ে আপনার বাচ্চা দিছে, ঠিক আছে, বাচ্চা তিনটা দিছে আল্লার হুকুমে। গাই ডঙ্গা সেইম বাচ্চা একটা, আর একটা ডেকা, আর একটা একেবারে ও যেন কিতা ডেকা কইন না নি, বুল্লুয়া ডেকার লাখান। অউ সেইম অলা ডেকা বাচ্চা দুইটা, আর ডেকি বাচ্চা একটা। আর ডেকি যে গু পুরা গাই ডঙ্গা, খুব ভালা চাচা। আল্লার হুকুম, গাইয়ে বাচ্চা দিতো, তিনটাও দিছে যেন, ইটা আল্লার হুকুম। দুধ খাইবা আল্লায় দিলে আপনে ইবার। ইটা তো আল্লার হুকুম তো ঠিক আছে, তুমার তো খালি হকলতা তো আল্লার হুকুম। বাচ্চা তিনটা দিছে, অগুইনও আল্লার হুকুম। আচ্ছা, যাও। আল্লার হুকুম চাচা হকলতাত, বাচ্চাও দেওয়া যেন, তিন বাচ্চা দিছে, ইটা কিছু কপাল, আপনার কপাল বড়, তার লাগি, ইটা আল্লার হুকুম, আল্লার হুকুম না অইলে বাচ্চা দিতে পারলো না অনে। আচ্ছা, যাও, হকলতাত খালি তুমার আল্লার হুকুম, গাইয়ে বাচ্চা দিছে। তিন বাচ্চা দিল কিলা তে গিয়ে? তিন বাচ্চা দেওয়া বেটা, ইটা আল্লার হুকুম। তুমি গিয়া কটা দেখলায়? হ্যাঁ? তুমি গিয়া বাচ্চা কটা দেখলায়? আমি এখনো বাচ্চা গনিছি না কটা, আমি তো খালি দেখি আইছি গাই ফর অইগেছে। তুমি গিয়া কটা গনিছলায়? আমিও দেখছি না, খালি দেখছি গাই ফর অইগেছে, দেখছি। ও, অউ দেখছো নি আকলর ডিফারেন্স? তুমারে দিছি, 1 ঘন্টা মারিয়া আইছো। বাচ্চা খালি অইছে, দিছে অখান আইয়া করায়, কিতা দিছে, কুন রঙ্গা দিছে, কিতা ডেকা দিছে না ডেকি দিছে, কটা দিছে, অখানো আইয়া তুমি দুইজনে কইতায় পারছো না। হে গিয়া দেখিয়া আইছে, 10 মিনিট লাগছে না, আর তুমি তাইন একজনে ঘন্টা 1.5 ঘন্টা মারিয়া আইছো। না দাদা, আপনে কইছইন না নি, আমি দৌড়িয়া গেছি, কইলাম আইয়া কামো লাগতাম, তারাও কামো লাগতাম। বাচ্চা দিছে আল্লার হুকুম, বউত সুন্দর সুন্দর বাচ্চা আইন। ও বুঝছো নি? তুমাতানর আকলে আর তুমাতানর বেতন কম কি আর তার বেতন বেশ কিতার লাগি? হে গিয়া বাইচ্চা কুন জাত বাইচ্চা দিছে, কুই কালার দিছে, কিলা দিছে, সারা হকলতা এক জুই। আমি কইছলাম নি তারে ওটা দেখবার লাগি? হে তার আকল দি হকলতা করিয়া আইছে নানি। ইখান তো ঠিক আছে, অনো আপনে তো আমরারে কইয়া দিছইন না যেন বাইচ্চা কয়গু দিছে বা কি জাত। ইখান তারে কইয়া দিছলাম নি? না, তানরে তো কইয়া দিছইন না। তে ইখান হে কিতার লাগি করলো? ইখান তার আকলর কারণে করছে নানি, হকলতা লেঞ্জমুড়ি লইয়া আইছে। তুমি তাইন যুদি ওলা লেঞ্জমুড়ি লইয়া আইতায়, তে তো তার লাখান বেতন পাইলায় অনে। তুমাতানর কামো গিয়ালে তো আধখাস কাম, অউ কারণে তুমাতানর বেতন কম আর। না চাচা, তারা কাম করইন, কাম করইন। করলেও তুমার লাখান তো ইলা পারইন না হকল কাম করইন, ই কামর আতা শরম দেইন না, তারা কাম করইন। এও করে কাম, এও করে কাম। কাম করইন, কিন্তু কামর যেন হকল লেঞ্জমুড়ি মারিয়া যে কুনু কাম, ইতা কামো তানর আবো কমি আছে। অউ কারণে তো পয়সা তো বেশ কম। অউ বুঝছো নি এখন? জি, বুঝছি। অউ এখন যুদি তাল ইতা বালাইন চাচা বাদ দেইন, আল্লার হুকুম কামো লাগি যাই, বেল 11:30, 12টা বাজি যার। ওই, তো এখন কামো লাগি যাও। জি, আচ্ছা। আইও। বুঝছো নি? অউ যার যারির আকল আনমান, যার যারির বেতন। যাও। কামো নাই জুয়ো করো, খেরুর ওটা জুয়ো করো, ধান ওটা জুয়ো করো। সময় নাই। জুড়ে করো। করিয়ার, করিয়ার। অউ যেন অখান তার বাধাখান তুমরা ঠিক করতায় পারো না। কিতা কাম করো, খালি হসুবা কাম। কুনু কামো লাগাইয়া সুন্দর মতো। ফুড়ি পানি উনি আনতে। ও, তুমার আইতেও গরম লাগি গেছে নি, কাম করো। সূর্য তো চকুত ধরিলার। ধরো, ছাতা মাথাত দিয়াও গরম লাগি যার নি। কিতা করো, ও বেটা। অখানতা জুইত করতায় পারো না, অউ যেন অখানতা জুই যার। অখানতা তুরা জুয়ো করলে তো, জুয়ো, আল্লাহ, দুই রে ভাই রে। ওই, ওই। ওই, আমার হাত কাটি গেছে। আমার হাত কাটি গেছে রে। ও, অন্তনি ভেন্ডি যান, ভেন্ডি যান, ভেন্ডি যান, যা। ইস, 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 অখানতা তুমরা ঠিক করতায় পারলায় না। হ্যাঁ? অখানতা যুদি জুইত করি বান্ধিতায়, জুয়ো করতায়, তো আমার ই আতখান কাটে না। চাচার কিতা আত কাটি গেছে নি? ও, আত কাটি গেছে বেটা। ওই তো আল্লার হুকুম রে বা, আল্লার হুকুম ছাড়া আর বালিও গেছাও ডুলে না। যাও তাই হরিয়া। খালি হকলতাত বেটা, খালি আল্লার হুকুম, আল্লার হুকুম। আমার নাই হুশ আর তোর কি দুষ? আইজার বাদ দেও, আমার চলো যাই। আমার আত কাটিছে আর তোরও না আল্লার হুকুম। হকলতাত খালি আল্লার হুকুম। আত তো কাটা রে বা, আল্লার হুকুম রে বা। ও, আমার আত কাটিছে নি আল্লার হুকুমে? আমার বেখিয়ালির কারণে কাটিছে। আল্লার হুকুম খান তো মানতায়। আল্লার হুকুম খালি, হকলতাত খালি আল্লার হুকুম নি? চাচা, আইজার কাম বাদ দেও। আইজার বাদ দেও, চলো। যা, তোর খালি হকলতাত খালি আল্লার হুকুম। আল্লার হুকুম মানে না তো চাচা, ও আল্লার খাও কিতার লাগি? আমি আর তুই যুদি তোর অতা আল্লার হুকুম তুই আইতে পারস, তে খাইল তাই কামো আইস। না অইলে আইস না, আমার আত কাটিছে আর তোর আল্লার হুকুমে কাটিছে নি? আইতাম না রে বা চাচা, আইতাম না। যাও তাই, খাইল কামো আইস না তুই না। বউত সময় থাকি তো বার চাইলাম, একটা মানুষ আন, একটা মানুষ যুদি পাইলাই আর নিয়া দিলাইতাম পারি, তো লাখ লাখ মানষর ভালা অইবো। দেখি, একজনর কারণে যুদি হাজার হাজার মানষর, লাখ লাখ মানষর ফায়দা অইযায়, তে আর করিলিতাম অউ কাম অখান। যাইতাম না, ইনতা কুনু বইতাম। একজন মানুষ লইয়া খালি গেলে গিয়ে অইছে। আও, আইজ আর কামর কাম নাই। ও, পাখি শিকার করিলাম। বউত দিন অইছে, পাখি শিকারো গেছি না, আইজ চলো। আইজ পাখি শিকার করিলাই, দেখো চাইন কুনুবায় পাখি উখি দেখা যায়। পাখি এগু ন বন্ধু, ও দেখো। ও মারো। ও, ও পাখি গু ধর, ধর, গু ধর। ও গু ধর। বিসমিল্লাহ কইয়া মারিও, বিসমিল্লাহ কইয়া মারিও। ওই বেটা, হকলতাত খালি বিসমিল্লাহ কইলে অয় নি? ইনো জান লইতাম অনো, তোর বিসমিল্লাহ কইলে অইবো নি? তোরা ফইস মাঝে হরাইয়া মারো, তোরা ফইস মাঝে হরাইয়া মারো। তুই না আকল দিস না, আমি নিশানি ধরি আর আমি দেখমু। ইয়া আল্লাহ, ইয়া আল্লাহ। পড়লো না বেটা, দাঁড়াবায় গেছে গিয়া। পড়ছে না, কুনবায় গেছে, দেখ চাই। ও, বায় গেছে। উড়িয়া যার চাই। ও, উড়িয়া যার, পড়ছে, পড়ছে, পড়ছে। ও, বায় গেছে। ওগু আনি। চাচা, এগু পাইছি না, বুঝছো নি? পাইছে না, গেছে কি নি? তো ও এগু আছে, তো মারি দাও, ওগু মারি দাও। দমলো। দেখি। নিশানি ধরি দমলো। লড়ে কি রে গিয়ে? সেম করি মারো না। ও মাই রে মাই। ইয়া আল্লাহ, এগু যুদি পাইলাম, তে এগু তো দেখি টুটা। আত কাটা, আত কাটিল কিনা তো। কিতা নিতাম? বন্দুক এগু নিলে তো ধরা খাইমু। মোবাইল ওগু লইয়া যাই গিয়া। মোবাইল ওগু লইয়া যাই গিয়া। মোবাইল ওগু লইয়া গেলে কি ভালা অইবো? দেখি এবলা টুটা। লইয়া গেলে এগু তো গেছে তো। তুই রে বেটা বড় নিমকহারাম মানুষ, বেটার নমক খাইয়া বেটারে কিতা লাগি ফালাইয়া তুই আই গেলে? আচ্ছা, আমি তো ফালাইয়া আইছি, তুই কিতা চিনি খাইছস না কিতা খাইছস? আমার লগে তুই কিতা লাগি দৌড়াইলে তে? তুই ওলা ডরপুক, আমি তোর দৌড় দেখিয়া দৌড়াইছি। এখন বেটা এগুরে লইয়া গেল না কাটিয়া ফালাইলো, অখান তো দেখ, মাটি তো দিতাম পারমু নায় নি বেটারে। তুই বেটার মাটির চিন্তা করিয়া গিয়া আরছত তুই। এখন বেটার মরতুমুরা বেটারে আনতে কিলা তুই এখন গিয়া? আর বেটারে মাটি দিবার কাম নাই, ও দেখিয়ার বেটা আই দিতা, আর থাকতে আল্লায় কইন না নি, আর থাকতে মউত নাই, বেটা আইয়া ফুটি আরছইন। হারামির বাচ্চা আইন। হ্যাঁ? ও যেন তুমরা আমারে যেন ডাকাইতে বেরিলো, আর জো করলো, আমি তো আল্লার হুকুম আমারে নিছে না, আর তুমরাও যেন আমারে ফালাইয়া যেন দৌড়াইয়া আইলায়, তুমরারে তো যতদিন থাকি আমি ফালিয়ার, বেকার ফালিয়ার। চাচা, আমি ফালাইয়া তুই, হে দৌড় দিছে, ওটার লাগি আমি দৌড় দিলাইছি। হে দৌড় দিছে, তুই দিলে কিতার লাগি দৌড়? তুমরা এক কাম করো, কালাচান্দগুরে যদি গিয়া আনতায় পারো, ইগু তো গুছা করিয়া আন না। ওগুরে যদি আনতায় পারো, তে তুমরার চাকরি আছে আমার ঘরো, না অইলে নাই। চলো, চলো রে বা, চলো। দেখরায় নি ও দুইওগুর রবিশ? হ্যাঁ? আমারে কি জাত মউতর ঘাটো তারা ফালাইয়া দৌড়াইয়া দুইওগু আইয়া অনো আইয়া দুইওগে অনো গফ কররা, আমি মরছি, আমার লাশ আনতা গিয়া। ওগুনতে আমার নিমক খাইলা, আর আইজ কিলা হারামি কররা। আমার তো হগু বালা আছিল, মনো কয় হিগিয়ে ফালাইয়া আইলো না নি, হিগিয়ে যেন কইছিল। দেখরায় নি, আত কাটার বাদে ওগুরে গালিয়ে বকিয়া দিলাইলাম, কইছিল যেন যেন আত কাটিছে, তাও ওই আল্লায় বালার লাগি করইন। আইজ তো হাছাউ দেখিয়ার। হগুর মাতউ ফলি গেল, কালাচান্দর মাত। আইজ আমার আঙ্গুল কাটা অইতো না, তে তো আর আমার গিয়া গলা কাটিয়া নিছিল গিয়া। আল্লার হুকুম, আল্লায় বালার লাগিউ আমার আত কাটিছলা, হাছাউ। দেখি আউক, আইয়া আনলে তারে চাইয়া চুইয়া খুশবাস করমু, তারে গালিয়ে বকিয়া দিলাইছলাম। দেখো না, দুইওগুরে কুনু একটা কাম দিলে, দুইওগুরে দিলাম, ও আইতরা দেখিয়ার। ও লইয়া আইছি রে বউ তোমার। আইছো নি? লইয়া আইছি। আইছত নি বেটা কালাচান? তুমি বুঝলা কি? বুঝলা, ওগুনতে গিয়া কইলা। তারা বুলে আজরাইল দেখিলিছইন। মাত খান আর ফালানি গেছে না, বিশ্বাস করতে পারছি। কিতা অইছিল? এই হারামির বাইচ্চাইন ইগুইন্তরে হুদার আনকা আমি নিমক খাওয়াইয়া ফালিয়ার। আরে বেটা, আমি তোর গেছে এক শর্মিন্দা। কিতা শর্মিন্দা? আমি তোরে যেন বকিয়া হরাইয়া দিলাইছলাম আমার আঙ্গুল কাটার বাদে, যেন তুইন কইছলে আল্লার হুকুম যেতাউ অয় বালার লাগি আঙ্গুল কাটিছে, আমি বকিয়া তোরে দিলাইছলাম। জি। এখন আমার আইজকুর ঘটনায় আমার ইখান জুয়ত আইছে যেন যেতাউ অয় বালার লাগি অয়, আল্লায় বালার লাগি করইন। শিকারো গেছলাম ও দুইওগুরে লইয়া, দুইও হারামিরে লইয়া। গিয়ালে আমারে ডাকাইতে বেরিলাইছে, আমার গলাত দা ধরিলাইছে। আর দুইওগে ফালাইয়া আমারে আইছইন। তে আপনার মনো কিতা, তারাও আপনার লগে মরতা নি? আমার নিমক খাইছইন তো কমসে কম দুইওগে তো আমার লগে তো থাকতা। জি না, জি না, ইটা কুনু মাত না। আপনে বাঁচিয়া আইছইন তো। হায়াত দেওয়ার মালিক আল্লাহ, খাওয়ানির মালিকও আল্লাহ। আপনার লগে যুদি অখন তারা দুইটা মরি যাইতা, ইখানও আল্লার হুকুম অইলো, আর বাঁচিয়া আইছইন ডাকাতির হাত থাকি, ইখানও আল্লার হুকুম। যার যারির জান বাঁচানি অইলো, যার যারির ফরজ। অখন আপনার খাইতরা করি আপনার লগে মরি যিতা ইলা না। অউ জন্য আমি কইলাম আপনারে, আপনার আঙ্গুল কাটিছে, আল্লার হুকুম। আপনে তো আমারে বড় বকাবকি করলা। আরে বেটা, এত বুঝছি না, এখন দেখি কিন্তু আমার আজকুর অইলো গিয়া আপনার আঙ্গুল কাটায় ডাকাইতে আপনারে ছাড়িয়া দিলাইছে। কিতা কইছে, তার নিখুঁত মানুষ লাগে। নিখুঁত মানুষ লাগে, আর আঙ্গুল কাটা দেখি আমারে কইলো আমার খুঁত অইগেছে আঙ্গুল কাটা। অউ যেন আপনার যুদি আঙ্গুল কাটিতো না, আর আমি যুদি কইতাম না আল্লার হুকুমে কাটিছে, তে তো আমারে লগে নিলা অনে আপনে, তারারে নিলা না অনে। আমার মাঝে তো ই যেন আমার বডি, ইখানো কুনু খুঁত নাই, বুঝছইন নি? আর আমারে ধরিয়া নরবলি দিলাইলা অনে, আর আমার হুরুতায় কান্দিলা অনে। তে যার যারির লগে যার যারির জান বাঁচানি অইলো ফরজ, তো আপনে তারারে গালিয়াইন না জানি। আপনার লগে যেন তারা মরি যিতা, তারারও তো জান আছে না নি? আচ্ছা, যাও। ওইটা যেতা করইন, আল্লায় করইন। পুরা আমার আর পুরা একিন অইগেছে, যেতাউ করইন আল্লায় বালার লাগি করইন। বালি এক গেছে চাচা, আল্লার হুকুম ছাড়া করে না। লড়ে না, ইখান ঠিক। আপনে যেন কইন না, আমার নাই হুশ, আল্লার কিতা দুষ, নিজরও হুশ লাগে। আল্লায় তো হুশ করি দিছইন তুমারে, আঙ্গুল কাটায় আইজ বাঁচিছো, মানছো নি আল্লার হুকুম? ও, ইখান আমি আর পুরা আমার জুই গেছে, আর আমার উপরে বেজরাইয়া আনিস না, তোরে বকিয়া উকিয়া জুয়া করিস, আর তুই ও আইজ থাকিও আমার অনো কামো থাকিস, আর আও দুইগো থাকউক্কা। ইগুনতরে রাখো, ইগুন ছাড়িও না, ইগুন তুমার ডাইন আর তুমার বাউ। অউ যে খবর কইছইন, অখান পারা। আমি যাই, নাইতাম আছলাম, বুঝছইন নি? আচ্ছা, তে আর নাইয়া তুমি বিয়াল থাকি আইও আমার অনো, বুঝছো না নি? আচ্ছা, তুমরা চাচারে লইয়া বাড়িত যাও, ভাই যাও। চলো, আইজ আল্লায় বাঁচাইছইন। বন্দুক দিলাও তো আমার, তাই না? চার ওখান লো। ভাই, আল্লায় খান থাকি বাঁচাইছইন। আল্লার হুকুম ছাড়া কিচ্ছু লড়ে না যেন হাছাউ।